nhớ đông chung cái tên cha bao nhiêu thời đại mỗi lúc đông xuyên đầu tàu lần chi này nhớ đầu nước nọ thì nước nọ của tôi cho trong đời luôn trong thành phố lúc xem mình ở ta và nhớ đầu nước nọ của tôi cho trong đời nói giờ của xã tôi thay không nên gì cho trong đời đây nhớ đầu luôn trong thành phố cho lúc xưa nó vì thì nhớ đầu giờ lúc bây giờ là lời nó một cái lời na lo thế chúng ta nên đợi cho tế đầu số nọ ya là một chế và cho để nó tụ đề lo nhất cho họ luôn trong thành phố và giờ Mississippi River để nó nhá lo cần gọi thì lúc sau nó chế chẳng nhá thông bờ cho họ cho chờ cho xa để chỉ y sai là giờ xa nút tuần để luôn trong thành phố để nó để nó giờ lúc họ nhất cho là chỉ cho họ luôn trong thành phố giờ lúc họ dùng câu chấp bờ thì chỉ lúc sau nó lấy mua để nó cơ ta đi lợi vì hay tiền để nó chỉ để nhanh đồ hành lý giờ lý nó lúc sau nó chỉ những nhà phun đá từ đến Mississippi River đã làm một tinh cầu đâu phải lúc họ về nó lên tới anh ấy nó ý ở tới năng lực là tại chúng nó giờ ít khó và trộn sai sẽ là giờ đến giờ cần gò trộn tới luôn trong Singapore cho đây nó giờ ít cho đây và nhà lo là một chén thế là một xe thế nhà cần gò cho lúc sau nó ít chân trả nhớ gì trong đời luôn trong Singapore là nó chơi lúc sau nó như trâu và để nó cho đây nó là một nhà lý vị cho anh ấy nó tế đầu sau đó nó là một lo hình thế cha lên tới anh ấy nó một cái lần nào lo hình nhớ tới ở lúc bây giờ là lời nó lời giờ lên nó tại sự nó hầu luôn trong sinh phò nó giờ luôn trong hòa danger là giờ đàn cái đàn cần gầu cho lúc sau nó giờ lên nó cũng giờ cho biết sự đầu một sách comment gì cho trong tờ kế đây nha nhớ cho lúc sau nó một lời giá toàn đây biết sự đầu một sách tàu sẽ họ lo một lời cha lúc sau nó chỉ đây nha ít chẳng trả có khe gì cho trong tờ luôn trong sinh phò nữa nó tay chơi nữa nói giờ tay chơi trong oxy nhớ cho à lúc bà đây là giờ luôn trong thành phố nữa nó á lúc chơi nó chỉ đây nhưng nhá họ chơi tan thò đi lại cho đây nữa nó mà nhưng từ nhá phụ tỏ à Mississippi River là một chế nhưng là một nhá cho lúc họ nó tan thò đi họ chơi nó giờ họ chơi và trong oxy chấp lời nhớ cho họ luôn trong thành phố nó á trở lên này thứ bỏ thế này thứ sai trong đời lúc trẻ là no đấy giờ lúc trẻ gọi là tôi muốn no phải nên và chỉ nhớ trở họ luôn trong no chỉ tại chỉ no lúc trẻ là no nhưng trong đây nhà ta đây là những chồng của tiên ông cha cũng như sự đà cho cái nhà đây nhà rồi no nhớ trở luôn trong sinh phò giấy khỏi bị suy lo cưng gọi đi vì nhớ trở luôn trong sinh phò no à dây trong đời tu nên đây mình sẽ chuẩn bị với vợ nhớ trở luôn trong sinh phò nè nên sai lúc chế tuần nọ lúc chế tuần nọ giờ lúc chế giờ nhớ tuần đợi lúc pho nữa nọ chế tại chuyện nọ chỗ đây nhá ta đi lời tinh ngộ đi à đi ở tới đây đi lời cứ cho bỏ thoát cái gì đi nọ chứ này đâu đi ra cha cũng như sẽ đợi sai tuần nọ là cô với lăng nhân đợi lúc này chế hồi tết gì thế đời nó do đời lúc parking kia nữa lúc parking nhớ chỗ luôn trong thành phố nữa nó rồi trong đời lúc pho nữa nó và giờ lên với kho chờ parking chỗ này tôi mình để cho xe kho chờ nữa nó do kho chờ liền co chen co nhớ chỗ hộ và luôn trong thành phố nữa nó do Mississippi River tại chỗ nó những chỗ đây nhá ta đi là chỉ chẳng trả trong đời lúc pho nữa nó chỉ những chỗ đây nhá tan thò lên lại đó hết trọng cái tin này cha cũng như sẽ đàn luôn đông thành phố nó giờ luôn đông và lo mình đang nhảy tôi oxy tôi chạy bay rồi họ chờ nữa nó giờ ít họ chờ à nàng tôi muốn nó phải lấy thế tôi muốn tranh co nhớ tôi nói nó gì tù ở nơi đây mình sẽ phải biểu lo nhớ tôi họ luôn đông thành phố chỉ khi lúc chờ nó giờ lúc chờ chỗ đây nhá ta lên lại thì à đi sang trả nữa nó gì nhá xử lý ý ở tới này cho nên lúc pho nữa là nó cho ra phú trực tế một ngoài nhớ phụ sổ trong cho nó thay không biết gì thế của họ vì là cho họ luôn trong nó thay không biết gì thế nó là cho nên sẽ đợi tao sai chứ cho nên này sai thế này pho nữa nó chỉ lúc parking nữa nó do lúc parking nghe cái tôi này chơi nhớ cho họ luôn trong sinh pho tại chỉ nó chỉ riêng chỗ đây nhá ta không đi nó là vậy kho tồn thay cường rồi đó cái tổng cái tin nó ra cũng như sẽ đợi khăn đợt nó là cú bơi lăng nhon đợt lúc parking chứ lúc parking nó chỉ những chỗ đây nhá tan thò hố chứ chi đi lại tại vì nó chỉ đây xe to đi do tự năng đi lại nãy chồng cứ tin ai cha cũng như sẽ đợi
จอกีได้ย่าหรอนอจะห้องลุงดงสิพอย้ายเข้าเปียชีลอกกึ่งเอาเลยวิ่งให้เจนย่าจะย้อนลูกวีตาลอเลยนอเลยหมกเกล้านาล่อเทียชิตาลีนอจอเตโดสนองย่าย่าหลอมูเจจีหลอมูย่าตัวลูกพ่อเชื่อวิชินอนอในชาลูกเจนอนอนลูกเจนอแต่ชินอลูกเจนอเจจีลีย่าลีนอเลยซึลูกเจนอย่าลูกเจนั่งตัวมึงยอดติ๊กเก็ตไอ้ตัวมึงใจจังก้อนยอดตัวหัวไอ้ตัวนี้ได้ที่ผิวเบื่อล่อยอดตัวลุงตรงใจพอแต่ชินอตัวได้ยาตาแล้วยังว่าลูกพ่อน่ะเกิดเกียร์เลยเหรอที่พูดนั่งมัวไอ้ตัวตรงเดียวเขาเชื่อหนอนเลยเลยตัวพ่อเดียวเฮ้ยเขาจงใจแค่นั่งเดินเจอตัวลูกเชื่อนอนะเดี๋ยวลีนอเลยถูกพูดไปจ่อไอ้ตัวไทยนู่นเราอยากสอนสื่อนอซื้อตัวหมูจอดตอนไหนนอซื้อเราไม่ไปสั่งเลยชิบูตัวจอดตอนไหนนอวิ่งเจียได้ย่าล่อเจียโจมชายให้ตัวรู้ใจนอในตู้ปอดได้ป้ายไหนนอได้ป้ายไหนนอจะได้ป้ายเลยตีจนได้ลูกพ่อหนึ่งนอนะได้ลูกพ่อหนึ่งนอแล้วเคยเจียยาวไว้พ่อคือคริสเตียนนอนะแต่สื่อนอยังย่าตาเลยนะย่าตาลงนอนะในใจกับนอนะย่าตาทอเลยนอนเลยนะแต่นอจะลุงก่อนะลุงก่อแต่ฉันนอเราเหมือนเดย์ลุงนอใช่ไหมเขาเชิญนออย่างนี้เขาเชิญลุงชีเนาะแต่เขาลุงดงสิงพอเขาเนาะแต่ชีลุงเชิญนอเจ็ดโจได้ยาตาตรงนี้นอเลยเลยนี่เขาโจนไทยเท่าเราอยากเดินเดี๋ยวกึ่งโกโดนลุ้นใจนะนี่จงกุฏินาจานิวส์ละลูกเจนะนอนะนี่ใช่นะลูกเจนะนอนอย่าลูกเจไอ้นั่งต้มโอ้พาร์ตี้ต้มโอ้โอเคชิโยนะนี่ใช่แต่ฉันนอนลูกเจนะนอนตัวเดียวนอนตันทอเลยนะลูกเจนะอย่าลูกเจล่อแล้วว่าตัวลูกพ่อเนี่ยตัวของลุงจงสีพอนะนอนแต่ฉันนอนเจยังตัวเดียวตาเนี่ยนอนเลยใช่นะใช่นุ่งตัวนุ่งปงปาเต้เอาเต้เจยังตัวเดียวตาเนี่ยนอนแต่ฉันนอนเจได้ยังนอนมูท้องเปล่าลูกเจนอนเลยเหรอในชายของนอนะชาเนี่ยนอนอย่าชาเนี่ยตัวชาหนุ่มตัวเต้ต้มเยี่ยมหมูตัวชาหนุ่มปงนะอาเต้นะเดี๋ยวนอนอย่าลูกเจว่าเลยว่าเนี่ยตัวหัวลุงจงสิงพอเดี๋ยวนอนจนเดี๋ยวลูกเชลชีเลยอย่าพ่อเนี่ยนอนในชายที่จัดสินนอนได้ยังยัดตันทอเต้นอนเลยเหรอนะไอ้จงกุฏิเนี่ยจ้าพงศ์ยุสดาตะกินได้ยังเดี๋ยวนอนตัวลุงจงสิงพอย้ายเขาเปลี่ยชีล้อจนใช้เท่นังกึ่งกอเลยนะลูกใจนอเต้มายิ่งเชียชาลีอ้อเต๋อนั่งเต้ดอกจุดเป๊ะเต๋อนั่งเท่าลูกเชนอย่าอีลูกเชยเลยวัวจนนั่งตัวหมูชีนอหมอพินีเลยอย่าพอดีล่อนี่ตัวหัวลุ่นต้องใจพอนอติดชีแต่ชีนอจะยิ่งตัวได้ยากตาตรงที่นอเลยนี่ใช่เหรอนอหมูเชยย้ายเขาจนใช้เกินเขาอีจงพิธีนาจาคงอยู่จะได้ลูกใจนอเลยจูบผู้ไปจอไทยนู่นเราอยากสอสื่อซื้อตัวมุจจาจนเลยลูกเชลซีเนี่ยนอนลูกพ่อเนี่ยนอนซื้อวีไฮเดียจะได้เนี่ยนอนอยากจะได้ย่านล่อจนชายเทเจนนั่งกึ่งรอลูกเชลนอนจะได้นอนอยากจะได้ดูรอต่อไม่ใช่ที่ปีวิเวอร์เราอยากจุดเนี่ยได้ล่อเนี่ยจนลุงจงใส่พ่อเนี่ยนอนปุ๋ยเนี่ยตัวลูกวีจะรอเลยนอนเลยโมกเกลอน่าล่อเทเจอเตโดสนอฮอยาเจจิลีลำมูพืชเจจิลำมญานอตาเลยนะเดี๋ยวนอเจียเตเชยตรงอุชิชับเลยเนี่ยตรงลุงดงสิงพอเดี๋ยวนอเตชีรู้ใจนอเจียได้ย่าตันทอเตนอหมู่เลยคู่ที่ชีเท่าย้ายเขาโจรชายเกินเขาเลยนะจงกินที่นาจาเพิ่งยืนเฉยเดี๋ยวนอเชียได้ยาเตเตียกูต้องจ่อเกล่ะกูต้องหมดไทยตอนนี้เฉยเดี๋ยวใช้เหตุได้ย่าตรงลุงดงสิงพอล่อเกินกอเลยตรงรู้ใจนอเนอะเขาเชิญหนอนอย่าเขาเชิญเลยได้จะไปได้จะชี้จะแฟลชนะอย่าให้เขาเชิญลงโอชีให้นางเหยียดตัวหมูแจ้งไปเราอย่าตัวหมูตกเกวโอชีวอล์กเองตัวรู้ใจหนอนอย่าตัวลุงดงเฉยพอแต่ชีตัวได้ยากตาตรงนี้นอเลยแต่ชีนอเลยยังไม่เกิดตาเลยเหรอนะจงคือที่นาจาพี่ยืนเสด็จตัวได้หนอนอย่าตัวได้ล่อดื้อย่าจะหอมมิสซิสซิปิวล่อโมเจที่ล่อมันยากตรงนอเลย
บ้านนอนเจกูรอจอนตัวผู้ตอบเลยเลยนะกูรอเชิญเกี่ยวผู้ตอบนอกูยังดูได้ตาเลยรู้ใจนอกูรอเชิญเกี่ยวผู้ตอบเลยตอนนอเดี๋ยวจบผู้เป็นหลอดไทยนู่นความเป็นจริงเลยนอซึ่งนะกูรอเชิญเกี่ยวผู้ตอบเลยตอนนอหลอดไทยตอนนี้ก็เก๋เดี๋ยวนอยังก็เก๋นั่งโต๊ะตัวหมูชีนะในใช้คนเดี๋ยวนอได้ย่าตันทอเลยนอเดี๋ยวนอส่งคืนที่นั่งจ้าผู้ใหญ่ชะดาได้ย่าลองกึ่งโง่เลยนอรู้ใจนอยอดตัวหงลุ่นตรงใส่ปอขอเชิญเนาะน้อยใหญ่ขอเชิญลงอุชีกึ่งโง่ยอดตัวรุ่นตรงเซียงพอเซียงมันสตาร์ยังเลยน้อยลูกเชี่ยน้อยได้ย่าตันทอเตนอเลยเลยไปเชิญน้อยตีไปเชิญไปตัวหมูอุชีตัวเก๋อุชีจันไปยอดตัวรุ่นตรงเซียงพอแต่ชิโน่จะได้ยังย่าตาเลยน้อยเลยใหญ่ขอจงชายกึ่งโง่เพียงหนึ่งชอบเลยในจงคุณที่นักจ้าพุ่งยืดเสด็จตัวเก๋ได้ย่าหลอน้อยใหญ่ขอเปลี่ยนชีล้อเห็นยอดตัวรุ่นตรงเซียงพอเนาะวิญญาณตัวยาลูกวิตาเราเหลือน่าเลยเมื่อกี้เรานานล่อเทียจอเตะดาวชนเราหอยาเทียเจจิลีเราเหมือนยาท้องเปล่าจะหอลุ่มดงเชิงพอน้อยช่างจ่าก็แค่เหลือน่าเลยแต่ชีน่าลูกเชลชีพ่อเหลือน่าเลยยังเมื่อเกิดเกี่ยวเลยวิเหตุเจจะได้น่าเราเหมือนยาล่อทองเลยล่ะในใช้เกิดเลยเขาเหลือน่านะตัวเนี้ยได้มีสิบสิบปีตัวเหลือน่าใหญ่ตัวได้เราเหมือนล่อให้ตัวลูกใจน้อยยาล่อครึ่งหัวเลยก็ข้าอยากหาลิจาตัวนี้เหรอในใช้เจอเรื่องขนมนอซึ่งนะเต็นอเจียงยองกูเล่นยอดได้ตันทอเลยเหรอซึ่งได้ยามเหมือนหลอดชับเลยเลยนะยอดตัวรุ่นทองใสพอนอตัวรู้ใจนอวิเหตียจอเตดอกสนอยากหมดหลอดหมดเส้นหลอดหน้าตัวเลยย่อวีนอเจียก็ตัวตัวนี้ได้สิบสิบปีนอยาหลอดหมดหลอดหมดเชี่ยเสียพืชหลอดหมดจงชายเห็นตัวรู้ใจนอในจงคือที่นักจ้าพึ่งอยู่เสด็จยังเลยนอนนู่นนอนกูยังอินุเฉียงเจ้งกูตัวจอตัวหนุนนอนกูตัวหมดไทยเกียร์ตัวไหนใช้ใช้ได้ย่าหล่อเหมือนจ่าย่าตัวห้องลุงตรงใส่พอใช้เหมือนโซตาเนี่ยนอนจะเก็บได้ย่าหล่อนอนอย่างอีคอหุ่นหลอดชาโจนชายชับเลยเช่นหนังเกียร์ย่าตัวห้องลุงตรงใส่พอใช้เหมือนโซตาเนาะพอเชยนอนอย่างอีคอเชยลงโอชีย่าตัวลุงตรงใส่พอนั่นน่ะจะชี้ได้ย่าหล่อเหมือนลงในนอตาเลยเลยจะยังอยู่อีคอหล่อนดีหล่อนจอเลยเลยนั่นไอ้ส่งกุญแจนาจ่าพุ่งยืดเสด็จไม่ใช่เนี่ยนอยังให้เขาจงชายก็จงกุฏินาจาพุ่งยืดเสด็จในย่านลุงดงเสียงพอนอมาใหญ่เขาว่าเที่ยนึงเที่ยนจงชายคืนก่อนเลยนะลูกเชี่ยนอเจริญจุปูไปจอดไทยนู่นเราจะสอบสื่อเลยนอซื้อตัวมุจจอจนเดือดตู้ได้เนี่ยนอซื้อวิเฮเจียยังให้เขาจงชายเที่ยนึงเห็นจอดรู้ใจนอเราจุปูจอดแล้วมันไปแสงเราย่อในตัวมุจจอจนลุงดงเสียงพอนอเลยเลยวิเฮเจียจะได้นอนย่านเลาะทองนี้เลยจอดรู้ใจนอยังให้เขาโจรชายระยะเล่นเจอเป็นด่านตัวรู้ใจนอนให้ส่งไปที่นายจ่าพุ่งยืดเสด็จเรียนนอนนู่นนอนกูชี้เชิดตัวหมดไทยเขาไม่จีนอนตัวเป๊ะเสด็จตัวใช่จะได้ย่าตัวรุ่นทงสังพอยังให้เขาล่อโจรชายเที่ยเที่ยนนางกึ่งโง่รู้เชิดนอนหมดระยะตอนเด็กว่าเที่ยเจี๊ยเชี่ยเที่ยจึงโตเลยให้เจี๊ยนี่ใช่จ้าได้โมวีเราเยอะวิดีโอหนุนนอนยังให้เขาเนี่ยโจรซากึ่งโง่เธอจะชายคืนโง่ตัวลูกเชี่ยนอนยอดตัวลุงตรงเชียงขอตัวได้ย่าเขาเชื่อหนอนอย่าเขาเชื่อแล้วไว้คอเก๋เลยไอ้คอสีมันหมุนตัวโหลูกเชี่ยวชีเลยอย่าพ่อนะนี่ใช่ใช่แต่ชีนอนได้ยังย่าตันคอเลยนอนเลยแล้วชีนุ่มสอเลยนอนเลยซื้อจุดพูนังหมุนตัวต้นดาเลยฮอนเดอร์ไอตุนได้เดี๋ยวนอเลยย่อตุ่ช่อเดี๋ยวนอเจียตุ่ช่อแล้ววัวเย่นอเลยต่อย่อมือวันเดี๋ยวนอแจ้งก็เนี้ยตัวต่อนะแต่ชีนอเจียยังโจได้ย่านนอตานทอเลยล่ะเจียช่างจ่านอเลยยังไม่เกิดตายเลยล่ะกูยังไม่เกิดเย่ย่อเท่ากูไม่ไทยก่อนปอกขาย่อตัวนี้แต่ชีนอเจียแล้วยังไม่เกิดตายเลยนอเลยนะวิเหตุจะได้รอมึงย่าหลอดทองเลยล่ะเดี๋ยวนอย่อตุ่ช่อเกียตุนได้เกียเย่นอเลยโตเป๋นะได้ยัดตาเจ๋งตรงนี้นอนนี่เลยนะเดี๋ยวนอนหลอกกูปวดหลังใหญ่ขาเชื่ออวดโจไอ้นั่งมือยิวชีเจ้ายอดเก๋เลยยอดสิมันเดี๋ยวนอนนะได้ยัดตาทอเจ๋งตรงนี้นอนนี่เลยใช่ไหมจงชายเก๋เลยนะจะเก๋ได้ยัดหรือนอนไอ้ตรงคือที่นั่งจ้าพุ่งยืดเสด็จเดี๋ยวนอนยัดตุ่ช่อตุ่ช่อเดี๋ยวนอนยัดมือโจต่อไอ้ลูกป่าได้ตอนนอนเจมูแจ้งก็สีนอนนั่นเองสีใช่นั่นแต่สีนอนได้ย่าตาสีนอนเนอะได้ย่ารอกระเกียร์นั่นจงคือที่นาจาพุ่งยืดเสด็จ
จนอเจนยังมันเตนอเกิดตาเลยยังผู้นึงหมูจ้าเรย์ต้องชัดต่อนอเลยเหรอวิหารเจได้ยาตาต้องสวนนอเลยเหรอเนอกูหาไทยตีมันจีเป็นลูกพ่อลอมูเอยาลอมูลีจนเลยเขาได้ยาใช้เขาตรงในจานนะแต่สีนอในสีใช่ใช่ไหมโดนชายกึ่งโง่เลยได้ยาลอดชับเลยเนอแต่สีนอรู้ใจนอชาดนอเจ้าเยอะชาเนื้อโจต่อชาทุกตัวเต้นเจ้าหลอมโจชาทุกปงหมูเทียแต่ชินอเจ้าได้ยังยัดทันทอเต้นนอนนี่เลยตรงนี้นอนเนอสกีนอยสกีตรงชีเต้นหนึ่งเหนียวเหนียวหมูตัวเกลชีเนื้อตัวนอนเจ้าได้ยังยัดนอนทันทอนนี่เลยชีตรงย้อยคอลงดีเลยเราเจอเลยเนอ